오은서가 드디어 나옵니다. 오늘 김동규 은서가 드디어 나옵니다. 지영이도 나오는군요. 그래요. 네. 은선의 가족은 아주 똘똘 뭉쳐 있습니다, 지금. 자, 시간 여유 다 되니까요. 천천히. 아까도 제가 분명히 말씀드렸어요. 이 선을 넘어와서 사진 찍으시는 건 반칙이라고 말씀드렸는데, 아버님 괜찮아요. 그냥 찍으세요. 괜찮아요. 아버님 두고 한 얘기인데 저기 귀를 찍으세요. 네, 왜냐면 저 아버님 귀에 방해될까봐 네, 아주 저자세로 이렇게, 그렇죠? 네, 자세가 되어 있는 아빠입니다. 네. 자, 친구들 준비하세요. 준비 동작 다 됐나요? 네. 눈을 긁는 게 준비인가요? 손을 흔드는 게 준비인가요? 예쁜 손 허리가 준비겠죠. 친구들 손 허리 하세요. 손 허리. 집중하게. 실수하면 안 될 텐데 이런 온갖 긴장을 하고 있습니다. 우리 친구들이. 그러지 말고 평소에 배우고 익힌 그대로를 보여주면 된다 하는 의미에서 따뜻한 박수로 우리 친구들 격려해 주시면 되겠습니다. 지금부터 시작합니다. 음악 주세요. 자, 솔직하게. 그렇죠. 박수 소리가 들리면 더 잘 뜁니다. 네? 오늘 박수 치는데 눈치 보지 마세요. 함성 지르는데 눈치 보지 마시기 바랍니다. 자, 박수는 이렇게 하나, 둘, 하나. 그래야 오래오래 할 수 있습니다. 동작 하나라도 놓치지 않으려고, 실수하지 않으려고. 박수.